폐렴, 천식, 만성기관지염, 폐기종, 만성폐쇄성 폐질환 COPD, 기관지 확장증, 폐섬유증, 턱발성 폐섬유증 IPF, 기침은 기침시술탕에, 가래는 가래시술탕에, 숨참은 숨참시술탕에 그런지 도움을 청하십시오. 비강내 염증인 비염 증상은 콧물, 코막힘, 재채기나 후비로입니다. 폐실질과 폐간질의 염증 증상은 기침, 가래, 숨참의 호흡곤란입니다. 즉, 기관, 기관지, 세기관지, 폐포의 폐실질 질환이든 폐간질 질환이든 기침, 가래, 숨참의 증상으로 진행하게 됩니다. 따라서 폐렴이나 천식, 만성기관지염, 폐기종의 만성폐쇄성 폐질환 COPD, 기관지 확장증, 폐섬유증, 턱발성 폐섬유증 IPF 등으로 인한 폐질환에는 반드시 기침, 가래, 숨참의 호흡곤란이 있습니다. 다국적 제약회사의 노력에도 불구하고 폐렴, 천식, 만성기관지염, 폐기종, 기관지 확장증, 폐섬유증 등의 기침, 가래, 숨참으로 고통스러우시다면 기침은 기침시술탕에 근원지 도움을 청하십시오. 가래는 가래시술탕에 근원지 도움을 청하십시오. 숨참은 숨참시술탕에 근원지 도움을 청하십시오. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.